हेलो आल वेलकम टू दि मास्टर्स एडुकेशन यूट्यूब चैनल नेनु मी सत्य सो ई वीडियो मनम वच्चेसि टीएससी 2023 अडमिशन प्रासेस संबंधी सेकंड पेज लेदा फाइनल पेज योक्क वेब ऑप्शन्स ए विधंगा एडिट चेसुकोवाली अने डीटेल इनफर्मेशन अयिते तेलुसुकुंदाम सो प्रेजेंट अयिते मनं ऑफिशियल वेबसाइट लो उन्नाम ऑफिशियल वेबसाइट लिंक अयिते नेनु डिस्क्रिप्शन लो इच्चेसानु वन्स मीरु लिंक अनेदी ओपन चेसिनट्लयिते सो मन योक्क सिस्टम स्क्रीन गानी मोबाइल स्क्रीन गानी ए विधंगा अयिते मनकु डिस्प्ले अवुतुंदि अंड मनं स्क्रोल चेसिनट्लयिते इक्कड वेब ऑप्शन्स संबंधिंचिन ऑप्शन अयिते उंटुंदि जस्ट इक्कड वेब ऑप्शन्स लागिन ऑप्शन पैन क्लिक चेसि सो मनं अयिते लागिन कावाल्सि उंटुंदि अंड वन्स मनं वेब ऑप्शन्स लागिन ऑप्शन पैन क्लिक चेयगा नेक्स्ट टैब मन संबंधी सो रजिस्टर चुस्कड़ी हाल टिकट नंबर अंड रैंक पासवर्ड द्वारा लागिन अच्छे कावासी उ प्रेजेंट अच्छे वेब ऑप्शन लागिन ऑप्शन पर क्लिक वेट फॉर दैट एंड वन्स मन वेब ऑप्शन लागिन ऑप्शन पैन क्लिक नेक्स्ट टैब में यह विधि मन को हाल टिकट नंबर एंटर चयन रैंक एंटर चयन रोड डीटेल्स एंटर लागिन पैन क्लिक अंड वन मैं हाल टिकट नंबर रैंक एंटर से लागिन पैन क्लिक नेक्स्ट टैब में पासवर्ड एंटर चयन सो पासवर्ड एंटर से जस्ट वेरीफाई पैन क्लिक इन केस पासवर्ड मर्चीपाइनते इक पर्गार्ड पासवर्ड ऑप्शन अत दिन क्लिक सो मैं रजिस्टर्ड मोबाइल नंबर द्वारा गाँव मेल ऐड द्वारा गाँव पासवर्ड अच्छे रिकवरी चुस्कुस्तु सो प्रेजेंट ना पासवर्ड एंटर से वेरीफाई पैसे क्लिक वेट फॉर दैट अंड वन विधान मैं पासवर्ड एंटर से वेरीफाई पैन क्लिक नेक्स्ट टैब में मन संबंधी मन सेकंड पेज वेब ऑप्शन्स कॉलेज लिस्ट अच्छे डिस्प्ले अवतुद्ध अंड इक मैं क्लियर का चुड़ो सो ने ओनली उस्मानिया यूनिवर्सिटी मेन कैंपस को मतमे वेब ऑप्शन्स इवेदम जरिए सेकंड फेज ऑलरेडी सो गवर्नमेंट कॉलेज जरिए सो ना रैंक इकॉज झान्स उद्देश्य तो अच्छे पेट जरिए सो मेर गत ऑलरेडी सेकंड पेज में वेब ऑप्शन्स जरिए वाट की संबंधी लिस्ट बै डिफॉल्ट डिस्प्ले अंदर इप्ड वीट प्रियारी चेंजेस अंड अदे विधा दी संबंधी क्रोत कॉलेज से ऐड्स फर एग्जांपल प्रियारिटी चेंजेस अंटे इक्कड़ रेंडु कॉलेजेस उन्नाई वीटि प्रियारिटी चेंजेस नेनु फर्स्ट सोशल स्टडीस की फर्स्ट प्रियारिटी इव्वाली अनुकुन्नप्पुडु पेज अप पैन क्लिक चेसि सरिपोतुंदि लेदा इक्कड़ मैथ्स के फर्स्ट प्रियारिटी इव्वाली अनुकुन्नप्पुडु पेज अप पैन क्लिक चेसि सरिपोतुंदि इला मीरु टोटल गा मी रैंक नु बेस चेसुकोनि अप टू ओक 100 कॉलेजेस गानी 20 कॉलेजेस गानी 30 कॉलेजेस गानी मीरु एन्नि कॉलेजेस अयिना प्रियारिटीस अयिते इक्कड़ मीरु वेब ऑप्शन्स चेंज चेसुकोवच्चु सो इक 100 कॉलेजेस अंटे रैंक अनेदि कोंतमंदि हेवीगा उन्नवाळ्ळु दट इस 28,000 अला उन्नप्पुडु मोत्तं कॉलेजेस पेट्टुकोवाल्सिंदे काबट्टि सो एक्कड ओक चोट अयिते पेट्टुकुंटारु नार्मल गा ना योक्क सजेशन अंटे मीरु बीएडी रेग्युलर गा चेसिना अंते खर्चु अवुतुंदि अंड मेनेज्मेंट चेसिना कूडा अंते खर्चु अवुतुंदि सो ओकवेळ रैंक हेवीगा उंडि सीट रालेदु अनुकुंटे मीरु बाधपडाल्सिन अवसरं लेदु मीरु डैरेक्ट गा मीकु नियर बै उन्न कॉलेज कावच्चु मीरु ए कॉलेज लो अयिते जॉइन कावालि अनुकुंटारो आ कॉलेज कि वेल्लेसि मेनेज्मेंट लो मात्लाडुकुन्नट अयिते सरिपोतुंदि सो एवरैते नल्गोंडा प्रांतानिकि चेंदिन वारु उंटारो सो नेनु मीकु इक्कड तक्कुव कास्ट लो कूडा नेनु मेनेज्मेंट सीट लो अयिते मात्लाडगलुगुतानु सो మీకు ఒకవేళ ఇంట్రెస్ట్ ఉన్నట్లయితే డైరెక్ట్ గా మీరు నన్ను ఇన్స్టాగ్రామ్ ద్వారా కాంటాక్ట్ అవ్వండి అండ్ అదర్ డిస్ట్రిక్ట్స్ కూడా మేము సర్వీస్ ప్రొవైడ్ చేయగలుగుతాం కానీ సో మీరు అనుకున్న ప్రైసెస్ లో అయితే ఉండదు బట్ నల్గొండలో అయితే మేము సో లో ప్రైసెస్ లో మాట్లాడడానికి అయితే మేము ప్రయత్నిస్తాము మీకు ఇంట్రెస్ట్ ఉంటే ఏ డిస్ట్రిక్ట్ వాళ్ళైనా సరే నల్గొండలో చేయాలి అనుకుంటే సో నన్ను ఇన్స్టాగ్రామ్ ద్వారా కాంటాక్ట్ అవ్వండి అండ్ ఇక్కడ సో ఈ యొక్క ఎడిట్ ఆప్షన్ ద్వారా మనం ఏమేం చేయొచ్చు అంటే కొత్తగా కాలేజెస్ యాడ్ చేసుకోవచ్చు యాడ్ చేసుకున్న కాలేజెస్కి ప్రియారిటీ ఇవ్వచ్చు ప్రియారిటీ ఇచ్చిన కాలేజ్లో నచ్చిన కాలేజ్ ఉంటే రిమూవ్ కూడా చేయొచ్చు ఒకవేళ మీరు కాలేజెస్ యాడ్ చేసుకోవాలనుకుంటే జస్ట్ ఇక్కడ మనకు యాడ్ ఆప్షన్ అయితే ఉంటుంది ఈ ఆప్షన్ పైన క్లిక్ చేసి కాలేజెస్ అయితే యాడ్ చేసుకోవాల్సి ఉంటుంది ప్రెజెంట్ అయితే నేను యాడ్ ఆప్షన్ పైన క్లిక్ చేస్తున్నాను వెయిట్ ఫర్ దట్ అండ్ వన్స్ మనం యాడ్ ఆప్షన్ పైన క్లిక్ చేయగానే ఈ విధంగా మనకు కాలేజెస్ లిస్ట్ అయితే డిస్ప్లే అవుతుంది టోటల్గా ఇక్కడ 384 అయితే ఎంట్రీస్ చూపిస్తున్నాయి అంటే మనం మెథడాలజీని బట్టి కాలేజెస్ లిస్ట్ డిస్ప్లే అవుతుంది నేను 2 మెథడ్స్ ఎలిజిబుల్ మ్యాథ్స్ ఎలిజిబుల్ సోషల్ స్టడీస్ ఎలిజిబుల్ మీరు కూడా ఈ విధంగా 2 మెథడ్స్ ఎలిజిబుల్ ఉన్నట్టయితే సో మీకు టోటల్గా ఎక్కువ కాలేజెస్ అనేవి చూపిస్తాయి సో మెథడాలజీస్ ఎలిజిబిలిటీస్ అనేది బేస్డ్ ఆన్ మీ డిగ్రీని బట్టి అయితే ఉంటుంది సో మీ డిగ్రీలో ఏ కోర్స్ అయితే కంప్లీట్ చేశారో దాన్ని బట్టి మీరు ఏ మెథడ్ ఎలిజిబుల్ ఉన్నది బై డిఫాల్ట్గా ఇక్కడ వస్తుంది అండ్ దీంట్లో నేను సోషల్కి ఫస్ట్ మెథడ్గా ప్రియారిటీ ఇవ్వచ్చు మ్యాథ్స్కి ఫస్ట్ మెథడ్గా ప్రియారిటీ ఇవ్వచ్చు బట్ నేనేంటంటే మ్యాథ్స్కే ఫస్ట్ చూజ్ చేసుకోవాలనుకుంటున్నాను అందుకే నేను మ్యాథ్స్ అనేది ఫస్ట్ ఉస్మానియా యూనివర్సిటీ పెట్టాను తర్వాత సోషల్ స్టడీస్ ఉస్మానియా యూనివర్సిటీ అనేది సెకండ్ మెథడ్గా పెట్టుకోవడం జరిగింది సో ఇప్పుడు ఏంటి అంటే సో ఈ లిస్ట్ ఆఫ్ కాలేజెస్ ఏవైతే ఉన్నాయో దీంట్లో ఒకవేళ నేను అదర్ క్యాంపస్ కూడా చూజ్ చేసుకోవాలి అనుకుంటే ఫర్ ఎగ్జాంపుల్ వచ్చేసి నాకు ఆల్రెడీ ఉస్మానియా యూనివర్సిటీలో వచ్చింది నేను పీజీ నా యొక్క బీఎడ్ అనేది కాకతీయ యూనివర్సిటీలో వచ్చినా చేయాలి అనుకున్నప్పుడు ఇక్కడ కాకతీయ యూనివర్సిటీ అనేది టైప్ చేసినట్టయితే సో మనకు దానికి సంబంధించిన లిస్ట్ అయితే డిస్ప్లే అవుతుంది అండ్ ఇక్కడ మనం క్లియర్గా చూడొచ్చు కాకతీయ యూనివర్సిటీలో వచ్చేసి 2 కాలేజెస్ అయితే నాకు డిస్ప్లే అవుతున్నాయి సో యూనివర్సిటీ కాలేజ్ ఆఫ్ మ్యాథమెటిక్స్ కావచ్చు యూనివర్సిటీ కాలేజ్ ఆఫ్ సోషల్ స్టడీస్ కావచ్చు రెండు డిస్ప్లే అయ్యాయి ఈ విధంగా మీరు ఎన్ని కాలేజెస్ అయినా యాడ్ చేసుకోవచ్చు నేను ఎగ్జాంపుల్కి 2 యాడ్ చేస్తున్నాను అండ్ ఆ తర్వాత మనం స్క్రోల్ చేసినట్టయితే ఇక్కడ మనకు యాడ్ ప్రియారిటీ అనే ఆప్షన్ అయితే ఉంటుంది ఈ ఆప్షన్ పైన క్లిక్ చేయాలి వన్స్ మనం క్లిక్ చేయగానే ఆల్రెడీ ఇంతకుముందుకు యాడ్ చేసుకున్న కాలేజెస్ ఉంటాయి అండ్ ఇవి కొత్తగా దాని తర్వాత యాడ్ కావడం జరుగుతుంది ప్రజెంట్ అయితే నేను యాడ్ ప్రియారిటీ పైన క్లిక్ చేస్తున్నాను వెయిట్ ఫర్ దట్ అండ్ వన్స్ మనం యాడ్ ప్రియారిటీ పైన క్లిక్ చేయగానే నెక్స్ట్ టాప్లో ఈ విధంగా సో ఆల్రెడీ యాడ్ చేసుకున్న 2 కాలేజెస్తో పాటు మరి ఎక్స్ట్రాగా ఇంకో 2 కాలేజెస్ అయితే యాడ్ అవుతాయి మీరు ఇక్కడ క్లియర్గా చూడొచ్చు 2 కాలేజెస్ సంబంధించిన అప్డేట్ అయితే
అండ్ దీంట్లో ప్రయారిటీ చేంజెస్ చేసుకోవడం కానీ నచ్చని కాలేజెస్ ఉంటే రిమూవ్ చేయడం కానీ అయితే మనం చేయొచ్చు. సో ఫర్ ఎగ్జాంపుల్ ఏంటంటే నేను మ్యాథ్స్కి ఫస్ట్ ప్రయారిటీ ఇవ్వాలనుకుంటున్నాను కాబట్టి ఫస్ట్ ఉస్మానియా యూనివర్సిటీ మ్యాథ్స్కి ఫస్ట్ ప్రయారిటీ ఇచ్చాను, తర్వాత కాకతీయ యూనివర్సిటీ మ్యాథ్స్ కూడా సెకండ్ ప్రయారిటీ ఇవ్వాలి అనుకుంటున్నాను. సో దానికోసం ఈ విధంగా అయితే మనం సెలెక్ట్ చేసుకోవచ్చు, అంటే ఈ యొక్క ఎడిట్ ఆప్షన్ ఉపయోగించుకొని. అండ్ సోషల్ స్టడీస్ సంబంధించి థర్డ్ పొజిషన్ ఉంది అండ్ సోషల్ స్టడీస్ సంబంధించి ఫోర్త్ పొజిషన్ ఉంది. బట్ నాది ర్యాంక్ అనేది బెస్ట్ ర్యాంకే, నాకు ఉస్మానియా యూనివర్సిటీలోనే రావచ్చు. బట్ మీకు ఎక్స్ప్లెయిన్ చేయడం కోసం ఈ యొక్క ఎడిట్ ఆప్షన్ ద్వారా మనము సో వేటిని చేంజెస్ చేసుకోవచ్చు అనేది మీకు అందిస్తున్నాను. అండ్ ఇక్కడ వచ్చేసి నాకు కాకతీయ యూనివర్సిటీలో చేయడం ఇంట్రెస్ట్ లేదు, ఖచ్చితంగా నాకు ఉస్మానియా యూనివర్సిటీలోనే సీట్ కావాలి అనుకున్నప్పుడు ఏం చేయొచ్చు, ఇలాంటి కాలేజెస్ రిమూవ్ చేయాలి. అంటే ఈ యొక్క ఎడిట్ ఆప్షన్ ద్వారా ఏంటి అంటే మీరు ఆల్రెడీ ఒక 10 కాలేజెస్కి వెబ్ ఆప్షన్స్ పెట్టుకున్నారనుకుందాం, దాంట్లో మీకు ఒక కాలేజ్ నచ్చలేదు, ఇప్పుడు దాన్ని రిమూవ్ చేయాలి. ఒకవేళ ఎట్టి పరిస్థితుల్లో ఆ కాలేజ్లో సీట్ వస్తే మీరు చేయలేదు చేయను అనుకుంటున్నారు, అలాంటప్పుడు అలాంటి కాలేజెస్ రిమూవ్ చేయాలి. ఇప్పుడు మనం ఫైనల్ ఫేజ్లో ఉన్నాం కాబట్టి ఖచ్చితంగా నాకు పలానా కాలేజ్లో సీట్ వస్తే నేను అందులోనే చేయాలి అన్నప్పుడు మాత్రమే వెబ్ ఆప్షన్స్లో ఆ కాలేజ్ ఉండాలి, అదర్వైజ్ ఆ కాలేజ్ అవసరం లేదు. అండ్ కొంతమంది ఏమంటారంటే ఫస్ట్ ఫేజ్లో నాకు ఆల్రెడీ సీట్ వచ్చింది సార్, మళ్ళీ నేను ఆ కాలేజ్ని పెట్టుకోవాలంటారు. సో అలా పెట్టుకోవాల్సిన అవసరం లేదు, ఫస్ట్ ఫేజ్లో మీకు ఏ కాలేజ్లో అయితే సీట్ రావడం జరిగిందో దానికి మీరు ఆన్లైన్ పేమెంట్ చేసి సెల్ఫ్ రిపోర్టింగ్ చేసినట్లయితే మళ్ళీ మీరు ఆ కాలేజ్ పెట్టుకోవాల్సిన అవసరం లేదు. దానికంటే బెస్ట్ కాలేజ్ మాత్రమే ఈ యొక్క సెకండ్ ఫేజ్లో మనం పెట్టుకోవాల్సి ఉంటుంది. అండ్ ఇప్పుడు నాకు ఇది అవసరం లేదు అనుకున్నట్లయితే సో దీన్ని ఈ విధంగా సెలెక్ట్ చేసుకొని జస్ట్ రిమూవ్ సెలెక్ట్ ఆప్షన్ పైన క్లిక్ చేయాలి. వన్స్ మనం రిమూవ్ సెలెక్ట్ ఆప్షన్ పైన క్లిక్ చేయగానే ఫోర్త్ పొజిషన్లో ఉన్న కాలేజ్ ఏదైతే ఉంటుందో అది రిమూవ్ అవుతుంది, అంటే మీకు నచ్చని కాలేజ్ ఏదైతే ఉంటుందో అది రిమూవ్ అవుతుంది. సో ప్రజెంట్ అయితే నేను రిమూవ్ చేస్తున్నాను, వెయిట్ ఫర్ దట్. అండ్ వన్స్ మనం రిమూవ్ ఆప్షన్ పైన క్లిక్ చేయగానే ఈ విధంగా మళ్ళీ ఒకసారి కన్ఫర్మేషన్ అయితే అడుగుతుంది, మనం ఓకే పైన క్లిక్ చేయాలి. వన్స్ ఓకే పైన క్లిక్ చేయగానే ఆ లిస్ట్లో ఉన్న ఏదైతే మనం రిమూవ్ చేయాలనుకున్న కాలేజ్ ఉంటుందో అదైతే రిమూవ్ అవుతుంది. ప్రజెంట్ అయితే నేను ఓకే పైన క్లిక్ చేస్తున్నాను, వెయిట్ ఫర్ దట్. అండ్ మీరు ఇక్కడ క్లియర్గా చూడొచ్చు ప్రజెంట్ అయితే నా యొక్క లిస్ట్లో 3 కాలేజెస్ మాత్రమే ఉన్నాయి. అండ్ ఈ విధంగా మనం ఏం చేయొచ్చు అంటే ఫస్ట్ యాడ్ చేసుకున్న కాలేజెస్కి ప్రయారిటీస్ చేంజ్ చేయొచ్చు, మళ్ళీ కొత్తగా కాలేజెస్ యాడ్ చేసుకోవచ్చు, యాడ్ చేసుకున్న కాలేజ్లో నచ్చిన కాలేజ్ ఉంటే రిమూవ్ కూడా చేసుకోవచ్చు. నేను ఆల్రెడీ వెబ్ ఆప్షన్ సంబంధించి డీటెయిల్ వీడియో చేశాను, సెకండ్ పేజ్ డీటెయిల్ వీడియో చూడండి, దాంట్లో కొంచెం లెంతీగా ఎక్స్ప్లెయిన్ చేయడం జరిగింది ఈచ్ అండ్ ఎవ్రీ టాపిక్ అనేది. సో నేను ఇప్పుడు ఉస్మానియా యూనివర్సిటీకి మాత్రమే వెబ్ ఆప్షన్స్ పెట్టుకున్నాను కాబట్టి నేను కాకతీయ యూనివర్సిటీ కూడా రిమూవ్ చేస్తున్నాను, జస్ట్ మీకు ఎక్స్ప్లెయిన్ చేయడం కోసం దీన్ని యాడ్ చేసుకోవడం జరిగింది. సో రిమూవ్ చేయడం కోసం ఆ విధంగా కాలేజ్ సెలెక్ట్ చేసుకొని రిమూవ్ సెలెక్ట్ ఆప్షన్ పైన క్లిక్ చేయాలి. అండ్ మళ్ళీ మనం ఓకే పైన క్లిక్ చేయాలి. అండ్ వన్స్ ఈ విధంగా మనం రిమూవ్ చేయగానే దానికి సంబంధించి టోటల్ కాలేజెస్ లిస్ట్ అయితే డిస్ప్లే అవుతుంది. ఇది నాది ఫైనల్ లిస్ట్, నేను వీటికి మాత్రమే వెబ్ ఆప్షన్స్ పెట్టుకోవాలనుకుంటున్నాను. అంటే సో నాకు ఆల్రెడీ సీట్ వచ్చింది, ఈ రెండింటిలో వస్తేనే నేను జాయిన్ అవుదాం అనుకుంటున్నాను, లేదంటే ఫస్ట్ ఫేస్లో వచ్చిన కాలేజ్తో మూవ్ ఆన్ కావాలనుకుంటున్నాను. సో ఈ రెండు కాలేజెస్ అయితే సెలెక్ట్ చేసుకున్నాను. ఇలా సెలెక్ట్ చేసుకున్న తర్వాత మనం ఇదే ఫైనల్ అనుకున్నప్పుడు సేవ్ అండ్ కంటిన్యూ పైన క్లిక్ చేయాలి. వన్స్ మనం సేవ్ అండ్ కంటిన్యూ పైన క్లిక్ చేయగానే నెక్స్ట్ ట్యాబ్ అయితే ఓపెన్ అవుతుంది. ప్రజెంట్ అయితే నేను సేవ్ అండ్ కంటిన్యూ పైన క్లిక్ చేస్తున్నాను, వెయిట్ ఫర్ దట్. అండ్ వన్స్ మనం సేవ్ అండ్ కంటిన్యూ పైన క్లిక్ చేయగానే ఈ విధంగా మనకు కన్ఫర్మేషన్ అయితే అడుగుతుంది, జస్ట్ కన్ఫర్మ్ పైన క్లిక్ చేయాలి. వన్స్ మనం కన్ఫర్మ్ పైన క్లిక్ చేయగానే సో దీనికి సంబంధించి ఫైనల్ సబ్మిట్ చేయమంటూ మనం ఇప్పటివరకు పెట్టిన వెబ్ ఆప్షన్స్ లిస్ట్ అయితే డిస్ప్లే అవుతుంది. సో ప్రజెంట్ అయితే నేను కన్ఫర్మ్ ఆప్షన్ పైన క్లిక్ చేస్తున్నాను, వెయిట్ ఫర్ దట్. అండ్ వన్స్ మనం కన్ఫర్మ్ ఆప్షన్ పైన క్లిక్ చేయగానే ఈ విధంగా సో మనం ఏ డేట్లో వెబ్ ఆప్షన్స్ ఎడిట్ చేసుకోవడం జరిగింది అనే ఇన్ఫర్మేషన్ అయితే ఉంటుంది, మీరు ఇక్కడ క్లియర్గా చూడొచ్చు. 10th సో అక్టోబర్కి సంబంధించి 23rd 2023 అండ్ టైం వచ్చేసి 8:39 అయితే వెబ్ ఆప్షన్స్ ఎడిట్ చేసుకోవడం జరిగింది. అండ్ టోటల్ లిస్ట్ కూడా మనకు చూపిస్తుంది, నేను ఓన్లీ 2 కాలేజెస్ మాత్రమే వెబ్ ఆప్షన్స్ పెట్టుకోవడం జరిగింది. సో ఈ యొక్క ఎడిట్ ఆప్షన్ ఉపయోగించుకొని నేను ఎటువంటి ఎడిట్స్ అయితే చేసుకోలేదు, బట్ మీకు ఎక్స్ప్లెయిన్ చేయడం కోసం ఇలా కాలేజెస్ యాడ్ చేసుకోవచ్చు, ఇలా రిమూవ్ చేసుకోవచ్చు అని మీకు ఒక క్లారిటీ అయితే ఇవ్వడం జరిగింది. అండ్ ఇలా మనం సెట్ చేసుకున్న తర్వాత ఇక్కడ మనం ఫైనల్ సబ్మిట్ పైన క్లిక్ చేసి మనకు సంబంధించిన వెబ్ ఆప్షన్స్ అయితే సేవ్ చేసుకొని ప్రింట్ అయితే తీసుకోవచ్చు. సో మీరు ఫైనల్ సబ్మిట్ చేయాల్సిన అవసరం లేదు, ఫస్ట్ మీరు వెళ్ళేసి ఏ కాలేజెస్ అయితే ఎడిట్ చేసుకోవాలనుకుంటారో ఆ కాలేజెస్ని ఎడిట్ చేసుకోవడం, యాడ్ చేసుకోవడం, వాటికి ప్రియారిటీ ఇవ్వడం, ప్రియారిటీ ఇచ్చిన కాలేజ్లో నచ్చిన కాలేజ్ ఉంటే రిమూవ్ చేసుకోవడం చేసేసి సబ్మిట్ చేస్తే సరిపోతుంది. కానీ వన్స్ మనం ఫైనల్ సబ్మిట్ చేసినట్లయితే సో మీ యొక్క వెబ్ ఆప్షన్స్లో ఎటువంటి మిస్టేక్స్ ఉన్నా మళ్ళీ మనం ఎడిట్ చేసుకోలేము, ఇది ఫైనల్ ఫేజ్ కాబట్టి. సో మీరు చేంజెస్ చేసుకోవాల్సిన చేసుకొని అలా వదిలేయండి, ఫైనల్ సబ్మిట్ చేయాల్సిన అవసరం లేదు. ఫైనల్ సబ్మిట్ అనేది ఆటోమేటిక్గా అదే తీసుకుంటుంది. సో మనకు అక్కడ ప్రియారిటీ కాలేజెస్లో ఎన్ని అయితే ఉన్నాయో వాటికి సంబంధించి ఆటోమేటిక్గా తీసుకుంటుంది. సో ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నేను బ్యాక్ ఆప్షన్ పైన క్లిక్ చేస్తున్నాను. సో ఈ విధంగా మనకు లిస్ట్ ఆఫ్ కాలేజెస్ ఏవైతే ఉంటాయో ఇక్కడితో స్టాప్ చేసినా సరిపోతుంది, అంటే మీరు కాలేజెస్ యాడ్ చేసుకొని వాటికి ప్రయారిటీ ఇచ్చేసి ఇక్కడితో స్టాప్ చేసినా కూడా సరిపోతుంది. బట్ మీరు ఫైనల్ సబ్మిట్ చేయాలి అనుకుంటే చేయండి. సో ఇది ప్రజెంట్ మనకు సంబంధించి బీఈడి సెకండ్ ఫేజ్ లేదా ఫైనల్ ఫేజ్ వెబ్ ఆప్షన్స్ ఏ విధంగా ఎడిట్ చేసుకోవాలనే డీటెయిల్ ఇన్ఫర్మేషన్ అయితే. సో ఈ ఇన్ఫర్మేషన్ మీకు నచ్చినట్లయితే మన వీడియో లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, ఇలాంటి లేటెస్ట్ అప్డేట్స్ కోసం మన ఛానల్ని ఫాలో అవుతుండే కుదిరితే మిత్రులకు షేర్ చేయండి. ఆల్ ది బెస్ట్ ఆల్.